ขอนอบน้อม พระผู้มีพระภาค อรหันตสัมมาสัมพุทธเจ้า ผู้ตรัสรู้ชอบได้โดยพระองค์เอง โดยเศียรเกล้าของข้าพเจ้า ขอนอบน้อมถวายความเคารพ มายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร และขอเจริญพรป้อออกแม่ออกศรัทธาญาติโยมท่านผู้ฟัง ตี้อยู่กับรายการธรรมะยามดึก จากต๋นตั๋วของอาตมา พระครูไพศาลสุตกร เจ้าอาวาสวัดทุ่งปะเก็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม จังหวัดเจียงใหม่ ในนามคณะสงฆ์จังหวัดเจียงใหม่ และคณะสงฆ์อำเภอสันทราย โดยความเมตตาธรรม ผู้อำนวยการสถานีวิทยุ ท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ออกจากห้องส่งวัดฝายหิน วันนี้เฮามาอยู่กับกั๋น ในคืนวันพุธ ตี้จะเข้าสู่วันใหม่ ศรัทธาญาติโยม วันเวลาผ่านไป เป๋นสิ่งตี้คนเฮานั้นหันได้หลายสิ่งหลายอย่าง ตี้มันเกิดขึ้น ทั้งความสุขและความทุกข์ ทั้งอุปสรรคและปัญหา และก็เป๋นสิ่งตี้คนเฮานั้น ก็มีก๋านเรียนรู้ ประสบการณ์แห่งชีวิต และทำหื้อเฮานั้น ฮู้จักกำว่าธรรมะ สัจธรรม ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และน้อมนำมาประพฤติปฏิบัติกั๋น โยมป้อโยมแม่ วันนี้จะหันข่าวข่าว หันข่าวข่าว เกี่ยวกับเรื่องโควิด อะหยังต้านพระอาจารย์อนาลโย เจ้าสำนักวัดหนองเงือก อำเภอป่าซาง จังหวัดลำปูนได้อู้จ๋าผ่านไปแล้วนั้น และก็เป๋นสิ่งตี้คนเฮานั้น จะหันกั๋นได้ว่า จะหันสัจธรรมแห่งชีวิตอยู่ประก๋านนึ่ง นั้นก็คือเฮาจะหันความสำคัญของชีวิตว่า ชีวิตของคนเฮานั้นถ้าเกิดมีความประมาท ในก๋านประมาท ในก๋านดำเนินทางของชีวิตโดยความประมาท ขาดสติ ขาดปัญญา ก็จะทำหื้อเฮานั้นมีอายุสั้น และเฮาจะหันได้ว่าคุณค่าของชีวิตของคนเฮาในแต่ละวันนั้น มันจ้างสำคัญอย่างมาก ว่าเฮาจะอยู่บนโลกใบนี้ ได้สักกี่วัน ได้สักกี่ปี๋ ได้สักกี่เวลา ก็ขึ้นอยู่กับต๋นตั๋วของเฮาในก๋านตี้เฮาจะดำเนินชีวิตของคนเฮานั้นอยู่กั๋นไป และเฮาหันความสำคัญว่า ชีวิตนี้ ถ้าเฮาอยู่โดยความประมาท โดยความเพลิดเพลิน โดยความปล่อยจิตปล่อยใจ๋ไปต๋ามกระแสแห่งของกิเลส นั้นก็หมายถึงกำว่าเฮานั้น ก็จะใก้เถิงกาละอวสาน ก็ ก็คือใก้หมดลมหายใจ๋นั้นเอง นี่ก็เป๋นสิ่งตี้บทเรียนในชีวิตของคนเฮานั้น ได้หันอย่างชัดเจนเกิดขึ้น ว่าโรคระบาดตี้มันเกิดขึ้นนี้ ก็เพราะว่าผู้คนเฮานั้น มันเกิดมีความประมาทเกิดขึ้น เลยมีก๋านติดโรคหวัด 2019 หรือว่าโควิด โยมป้อโยมแม่เฮาก็จะหันกั๋นได้ว่าอย่างกับประเทศอินเดีย ซึ่งมีก๋านพิธีกรรมเกี่ยวกับก๋านผู้นับถือศาสนาฮินดู ไหว้พระไหว้เจ้าแห่ โดยก๋านตี้บ่ยำเกรงบ่กั๋วในโรคระบาด สุดท้ายก็ต้องต๋ายก๋ายเป๋นใบไม้ร่วงไปอย่างโดยอัตโนมัตินั่นเอง ทุกสิ่งทุกอย่างนั้น ถ้าเฮามีสติและปัญญา จะบ่มีอะหยังตี้จะมาย่ำก๋ายในชีวิตต๋นตั๋วของเฮาได้ เพราะว่าเฮานั้นมีสติและปัญญาเกิดขึ้น บ่มีกำว่าประมาทนั่นเอง วันนี้โยมป้อโยมแม่ เดิ็กๆ ค่ำคืน ตุ๊เจ้าก็มีสุภาษิตตี้มีความโดนใจ๋อยู่หั้นกำนึ่ง ความลำบากสอนหื้อฮู้จักแห่งความว่าอดทน ความยากจ๋นสอนหื้อฮู้จักแห่งว่าคุณค่า คุณค่าของเงินตรา ความอ่อนแอสอนหื้อเฮานั้นมีความเข้มแข็งดุจหินผา และน้ำต๋าสอนหื้อฮู้ว่าความเจ็บปวดตี้ผ่านมาคือบทเรียน นี่ก็คือคติธรรมฝากหื้อโยมป้อโยมแม่ได้กึ๊ดกั๋น ทวนแหมครั้งนึ่ง ความลำบากสอนให้รู้จักแห่งความอดทน ความยากจนสอนให้รู้จักคุณค่าแห่งเงินตรา ความอ่อนแอสอนให้เราเข้มแข็งดุจหินผา และน้ำตาสอนให้รู้ว่าความเจ็บปวดที่ผ่านมาคือบทเรียน เอาละโยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะได้อู้จ๋าเกี่ยวกับชาดกธรรมะเรื่องเล่า ครั้งนึ่งในต๋อนครั้งพระพุทธกาล เมื่อพระพุทธองค์นั้นยังมีพระชนม์ชีพอยู่ ซึ่งประทับอยู่ในพระนครสาวัตถี ณ วัดพระเชตวัน นครสาวัตถีเกิดขึ้น พระองค์นั้นได้ปรารภเกี่ยวกับบุตรของนายโคขาต กำว่านายโคขาตนั้นก็หมายถึงกำว่า บุคคลผู้ที่ฆ่างัวเป๋นเนืองนิตย์อยู่ 15 ปี๋ตวยกั๋น ได้ทำอาชีพในก๋านประหัตประหารฆ่างัวอยู่ 15 ปี๋ เขานั้นเมื่อฆ่างัวอย่างเสร็จเรียบร้อย เขาก็ย่อมนำเนื้อนั้นไปขาย และก็แบ่งสัดส่วนไว้หื้อภรรยานั้นปรุงอาหารก๋านกิ๋น โดยเนื้อก็คือก๋านเอาเนื้อนั้นมาปิ้งอยู่เป๋นประจ๋ำ แต่บ่มีความปรารถนาอาหารอย่างอื่น ถ้าบ้านเฮาฮ้องว่ากิ๋นลาบกู้คาบ โยมป้อโยมแม่เฮาก็จะหันได้ว่า นายโคฆาตคนคนนี้นั้นเป๋นผู้ทำบาปทำกรรมอยู่มากมาย ตกมาอยู่วันนึ่ง ศรัทธาญาติโยม ในรอบของ 15 ปี๋ ตกมาอยู่วันนึ่งนั้น นายโคฆาตได้ฆ่างัว และก็ได้เอาเนื้อนั้นไปขายในตลาด เหมือนอย่างตี้เกยทำมาในตลอด 15 ปี๋ และก็กลับมานั้น ภรรยาก็จะต้อง เมื่อหันสามีของตั๋วเองมาก็จะต้องนำเนื้อนั้นปิ้งย่างเพื่อหื้อกับสามีของตั๋วเอง เมื่อเหตุก๋ารณ์เป๋นเช่นนี้ได้ทำมาค้าขาย และก็กลับมาบ้าน ตกมาวันนั้นศรัทธาญาติโยมตังหลาย บังเอิญมีเพื่อนบ้านมาขอซื้อเนื้อ หรือว่าจิ๊นงัวตี้มันเหลือของนายโคฆาตของบุคคลผู้นั้น เมื่อนายโคฆาตนั้นกลับมาศรัทธาจากบ้าน จากตลาดมา ก็โดยก๋านตี้ต้องมีก๋านชำระร่างก๋าย ไปอาบน้ำอาบท่า ก็ประมาณสัก 200 เมตร ก็เป๋นแม่น้ำลำธาร โดยมีกำว่ากลับมาเหนื่อยๆ ไปอาบน้ำอาบท่า และภรรยานั้นคงจะปิ้งเนื้อหรือว่าจิ๊นงัวเหมือนดังตี้เกยทำ แต่บังเอิญต๋อนตี้ไปอาบน้ำนั้น เปื้อนบ้านก็ได้มาขอซื้อจิ๊นกับภรรยาของนายโคฆาต เมื่อภรรยาบอกว่าจิ๊นส่วนนี้เป๋นของนายโคฆาต ของสามีฉันเอง บ่สามารถตี้จะขายหื้อได้ แต่ก็โดนเปื้อนของนายโคฆาตนั้นรบเร้าอยู่บ่อยครั้ง ก็เลยมีจิตใจ๋อ่อน ก็ได้เอาเนื้อนั้นขายหื้อกับเปื้อนของนายโคฆาต เปื้อนบ้านนั่นเอง เมื่อนายโคฆาตกลับมาแล้ว ได้นุ่งเสื้อผ้าอาภรณ์เสร็จสรรพเสร็จเรียบร้อย ก็มีอารมณ์ดีพร้อมตี้จะกลับมากิ๋นข้าว และก็ไปหันว่าเนื้อเธอตี้ย่างปิ้งนั้นมีตี้ไหนหมด ภรรยาก็บอกว่า ก็เปื้อนบ้านนั้นมาขอซื้อ ส่วนตี้เป๋นของเธอนั่นเอง บ่ฮู้เฮาจะเยียะอย่างใด เฮาก็เลยขายไป แต่นายโคฆาตนั้นบ่ปรารถนาตี้จะกิ๋นอาหารอันอื่น จะเป๋นผักเป๋นไม้บ่กิ๋นสักอย่าง ศรัทธาญาติโยม นายโคฆาตหันประก๋านเช่นนั้น ก็โดยความโมโหสักเล็กน้อย ก็ได้เตียวออกจากโรงครัว และก็กำมีดไป ก็ไปปาดลิ้นงัวสดๆ งัวนั้นก็ได้รับความทุกข์ทรมานเกิดขึ้น เมื่อกำอ้าปากลิ้นงัว ดึงลิ้นงัวออกมาแล้วก็ปาดลิ้นงัวนั้นมาย่าง พอเวลาตี้จะกิ๋น เมื่อลิ้นนั้นมันย่างสุกเสร็จเรียบร้อย พอตี้จะกิ๋นเข้าในลำปาก เปิ้นฮ้องว่ากรรมติดจรวด ศรัทธาญาติโยมตังหลาย ลิ้นของนายโคฆาตนั้น ก็ได้ขาดสะบั้นลงไป เลือดก็ปุ้งออกมาเหมือนกับหัว ตี้ตั๋วเก่าเองนั้นทำ เมื่อเหตุก๋ารณ์เป๋นเช่นนั้น ภรรยาหัน และก็เป๋นสิ่งตี้จะหันได้ว่า นายโคฆาตนั้นได้รับผลแห่งกรรม ได้คลานร้องเหมือนงัว สุดท้ายนายโคฆาตนี้ก็ได้เถิงแก่กรรมลงไป เมื่อภรรยาของนายโคฆาตหันประก๋านเช่นนั้น ก็เลยหันว่าซึ่งมีบุตรหรือว่ามีลูกอยู่คนนึ่ง ว่ากั๋วกรรมกั๋วเวรตี้นายโคฆาตหรือป้อของลูกนั้นได้กระทำลงไป อาจจะทำหื้อลูกนั้นได้รับผลแห่งกรรมติดต๋ามไปตวย ก็ ก็เลยส่งลูกของตั๋วเองนั้นไปอยู่กับญาติตี้เมืองตักกศิลาเกิดขึ้น เมื่อลูกของนายโคขาดนี้เจริญเติบโตเกิดขึ้น ได้เรียนตี้เมืองตักกศิลาในก๋านเป๋นช่างทอง ช่างทองก็คือตกแต่งทองอะหยังต่างๆ นานาเกิดขึ้น แต่บังเอิญนั้น เขาไปหลงรักสาว ลูกสาวของอาจ๋ารย์ของตั๋วเองเกิดขึ้น เมื่อหลงรักลูกสาวของอาจ๋ารย์ตั๋วเองแล้วก็ได้ตกแต่งงาน อยู่กิ๋นกับกั๋น และก็มีทั้งบุตร เปิ้นฮ้องว่าทั้งมีลูกป้อจายและลูกแม่ญิง ถ้าภาษาราชก๋านว่าบุตรธิดา ศรัทธาญาติโยมทั้งหลาย วันเวลาผ่านไป ชีวิตของลูกของนายโคขาดนี้ก็มีความแก่ชราเกิดขึ้น และก็หลานของนายโคขาดนี้ก็มีก๋านเจริญเติบโตเกิดขึ้น และก็จะหันได้ว่าบุตรของนายโคขาดนั้นก็เป๋นเหมือนดังพ่อ บ่ชอบกิ๋นชอบตานอะหยังสักเต้าใด แต่หลานของนายโคขาดนั้นเมื่อเจริญเติบโตหันได้ว่า มีความนึกสงสารกับพ่อของตั๋วเองว่า พ่อของตั๋วเองนั้นมีความแก่ชรา ดุจใบไม้เหลืองตี้ใก้จะหล่นเต็มที แต่พ่อนั้นบ่เกยตี้จะทำบุญอะหยังสักเต้าใด ก็คือบ่เกยทำ แต่ก็เป๋นคนมีจิตใจ๋ตี้ดีอยู่ นี่แหละก็เป๋นสิ่งตี้จะหันกั๋นได้ หลานนายโคขาด ทั้งป้อจายและแม่ญิงก็ได้นิมนต์ยังพระสงฆ์สาวกในวัดพระเชตวัน อันมีองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นเป๋นประมุข มาถวาย มาฉันภัตตาหารตี้ยังบ้าน ศรัทธาญาติโยมทั้งหลาย เมื่อฉันภัตตาหารเสร็จแล้ว พระพุทธองค์นั้น ได้หันบุตรของนายโคขาด ซึ่งมีความแก่ชราเกิดขึ้น ก็ได้ตรัสบอกหื้อกับหลานนายโคขาดนั้นว่า ปิดา หรือว่าปิดาของ ไปฮ้องปิดาของเธอมา และหันได้ว่า บุตรของนายโคขาดนั้น เมื่อหันแล้ว หันพระพุทธองค์แล้ว พระองค์นั้นก็ได้ตรัสบอกว่า นี่เธอ ความปรารถนา ในสิ่งตี้เธอนั้นเป๋นคนตี้มีความว่า แก่ดั่งใบไม้เหลือง ตี้จะหลุดร่วงลงมาวันใดวันนึ่ง ยมทูตก่ำลังเฝ้ารออยู่ เธอก่ำลังจะจากไปไก๋ แต่เสบียงเดินทางของเธอไม่มี เธอจงสร้างที่พึ่งแก่ตนเอง ตัวเอง รีบพยายามขนขวายหาปัญญาใส่ตัว เมื่อเธอหมดมลทิน หมดกิเลสแล้ว เธอก็จะเข้าถึงทิพยภูมิของพระอริยะ บัดนี้เธอใก้จะถึงอายุขัยแล้ว เธอย่างเข้าใก้สำนักพญามัจจุราชแล้ว ที่พักระหว่างทางของเธอก็ไม่มี เสบียงเดินทาง เธอก็ไม่ได้หาไว้ จงสร้างที่พึ่งแก่ตัวเอง ศรัทธาญาติโยม ในบทนี้เฮาก็จะหันได้ว่า บุคคลผู้ตี้เกิดมา แต่บ่ได้สร้างสมบัติไว้หื้อกับตั๋วเอง ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าสมบัติในตี้นี้ ก็คือสมบัติตี้อันเป๋นกำว่าบุญกุศลนั้นเอง ตี้จะใส่ต๋นตั๋วจิตใจ๋ของเฮา เมื่อวิถีชีวิตของคนเฮานั้น เฮาจะหันได้ว่า ถ้าเฮาจากโลกนี้ไป ถ้าเฮาเกิดมาเฮาบ่ได้เตรียมอะหยัง บุญกุศล บุตรของนายโคขาต ก็เป๋นบุคคลตี้ว่า เป๋นบุคคลตี้เกิดมาแต่บ่ได้ทำอะหยังเหมือนกับป้อ ได้ทำบุญกุศลอะหยังสักอย่าง แต่บังเอิญนั้น มีลูกบุตรธิดาของตั๋วเองนั้น เป๋นผู้มีความเลื่อมใสในทางพระพุทธศาสนา หันว่าบุญกุศลนั้นเป๋นตี้พึ่ง เป๋นตี้เฮาควรจะรีบกระทำกั๋น เมื่อเหตุก๋ารณ์เป๋นเช่นนั้น บุตรธิดาของลูกของนายโคขาต ก็จะหันได้ว่ามีความเลื่อมใส เปื้อตี้อยากจะหื้อป้อนั้นได้ทำบุญกุศลก่อนตี้จะหมดลมหายใจ๋นั้นเอง โยมป้อโยมแม่เฮาก็จะหันกั๋นได้ว่าสิ่งเหล่านี้ กำว่าเสบียง และเฮาก็ลองมาตรึกตรองดูว่า กำว่าเสบียง เป๋นสิ่งตี้คนเฮานั้น เมื่อยามเฮามีชีวิตอยู่ เฮาก็ขวนขวายหาเสบียง เปื้อจะมาจุนเจือครอบครัวของเฮานั้นอยู่เป๋นประจ๋ำ อย่างน้อยก็คืออาหารก๋านกิ๋น สิ่งตี้หล่อเลี้ยงชีวิตของคนเฮาไปทุกวันทุกวัน แต่สิ่งตี้หล่อเลี้ยง แห่งกำว่าเสบียงตี้จะเตรียมไว้กับจิตวิญญาณของเฮาไปทุกภพทุกชาตินั้น เฮาบ่ได้หา บ่ได้สร้างไว้เป๋นแต๊เป๋นว่า บางครั้งเฮาจะหันกั๋นได้ว่า ศีลก็บ่ได้ฮักษา ทานก็บ่เกยหื้อ ประพฤติปฏิบัติเจริญสมาธิภาวนา เฮาก็บ่เกยทำ และเฮาจะเอาอะหยังเป๋นตี้พึ่ง ถ้าอุปมาชีวิตของคนเฮาไปแหมประก๋านนึ่ง เหมือนเฮาลอยน้ำลอยคออยู่ก๋างทะเล และเฮาก็บ่หันฝั่ง และเฮาก็บ่มีตี้พึ่งตี้เกาะตี้กำ สุดท้ายเฮาก็จะต้องจ๋ม หรือว่าดิ๊กน้ำต๋ายไปโดยอัตโนมัตินั่นเอง เหมือนกับเฮาเวลาเฮาไปเดินทางไปตี้ไหนก็ต๋าม ถ้าเสบียงหมายถึงกำว่าเงินทอง ถ้าเงินทองเฮาบ่มี ถามว่าเฮาเดินทางไป และเฮาขึ้นรถขึ้นลาไป เฮาก็จะต้องใจ๊ยังปัจจัยเงินทองในก๋านออกเดินทาง แต่ถ้าว่าเฮาบ่มีเงินทอง เฮาก็บ่สามารถตี้จะไปเถิงจุดหมายของเฮานั้นได้ วิถีชีวิตของคนเฮา เฮาก็จะหันกั๋นได้ว่า ตี้อุปมาเหมือนดังไม้แก่ตี้มันเหลือง โยมป้อโยมแม่เฮาก็ลองจะสังเกตหันได้ว่าในช่วงฤดูนี้ ก็มีกำว่าฝนตก และเฮาก็จะหันได้ว่าต้นไม้ ตี้ใบไม้มันร่วงเสร็จเรียบร้อย มันก็จะมีก๋านติแผ่ออกใบ ต๋อนออกใบใหม่ๆ นั้น มันก็มีความเขียวอ่อน วันเวลาผ่านไป มันก็มีความเขียวเข้ม วันเวลาผ่านไป มันก็มีความเข้มมากขึ้น สุดท้ายวัฏจักรของชีวิตใบไม้ใบนั้น มันก็ย่อมมีความแก่เหลือง และมันก็จะโรยราไปในเวลาในฤดูแล้ง และก็จะมีกำว่าพายุหรือว่าลมพัดพามันหล่นลงไป หรือว่ามันหล่นไปด้วยตั๋วเองนั่นเอง และเฮาจะหันได้ว่ายมทูตก่ำลังเฝ้ารออยู่ จีวิตทุกจีวิตเฮาก็จะหันกั๋นได้ว่า ยมทูต พญามัจจุราช มันก็อยู่ใก้กับตั๋วของเฮาเอง นี้มันก็หมายเถิงกำว่า จีวิตของคนเฮานั้นหมดไปแต่ละวันแต่ละวัน และเฮาก็จะหันความเปลี่ยนแปลงของตั๋วเฮานั้นหรือไม่ นั้นก็เป๋นแหมประก๋านนึ่ง ส่วนใหญ่นั้นเฮาก็จะบ่หันในความเปลี่ยนแปลง แต่เฮาจะมีความสะดุ้ง ต่อเมื่อเฮามีเวลาอายุเยอะๆ เกิดขึ้น เฮาจะหันได้ว่าต๋อนเฮาเป๋นละอ่อน ความเป๋นละอ่อนนั้นมีนิสัยอย่างใด มีความซุกซนบ่อยู่กับตี้ ชอบศึกษา ลองผิดลองถูก และก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่าเมื่อเฮานั้นป๊นวัยเหล่านั้นมา วัยเลือดร้อน เฮาจะป๊นวัยรุ่นต๋อนต้นต๋อนป๋าย ก็คือถ้าหมดต๋อนป๋ายก็คือหมายเถิงกำว่า 25 ปี๋ผ่านไปแล้ว แล้วเฮาก็จะหันได้ว่า นั้นเฮาก็จะเริ่มมีความกึ๊ดความอ่านตี้อยากจะมีเงินมีทอง อยากจะมีฐานะ อยากจะสร้างครอบครัว อยากจะมีครอบมีครัวเกิดขึ้น และเฮาก็จะหันกั๋นได้ว่าเมื่อเฮามีครอบครัวดังตี้ประสงค์ บางคนก็มีความสำเร็จในชีวิตครอบครัว บางคนนั้นก็มีความผิดหวังในชีวิตครอบครัวเกิดขึ้น ถ้าเฮามีลูกมีเต้า แล้วเฮาก็จะหันแห่งความเปลี่ยนแปลงสะดุ้ง เมื่อเฮาอายุ 35 40 50 สะดุ้งแหมกำก็ 60 ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้เฮาก็ลองเอามา รูปสมัยเป๋นละอ่อน สมัยเป๋นวัยรุ่น สมัยวัยก่ำลังทำก๋านทำงาน เมื่อมีลูกมีเต้า และก็มาวัยชรา เฮาก็จะหันได้ความเปลี่ยนแปลงนั้นมันเกิดขึ้นอย่างรวดเร็วเกิดขึ้นนั่นเอง และก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า คนเฮานั้นก่ำลังจะจากไป จะเดินทางไปทางไก๋อยู่นั่นเอง กำนั้นก็หมายเถิงกำว่าคนเฮานั้นก่ำลังตี้จะจากไปไก๋ ไปไก๋นั้นก็หมายเถิงกำว่าไปบ่กลับละ มันก็สิ่งตี้เฮาจะเดินทางไก๋ ถ้าว่าอู้เป๋นรูปธรรม ก็หมายเถิงกำว่าคนเฮาก็จะต้องเตรียมเสบียงในก๋านออกเดินทาง นั้นก็คือกำว่าปัจจัยเงินทอง แต่เฮาจะออกเดินทางของชีวิตของคนเฮานั้นก็คือกำว่าเสบียงนั้นก็คือกำว่าบุญกุศลนั่นเอง เสบียงของคนเฮานั้นจะมีหรือบ่มี ใผบ่ได้เป๋นผู้สร้างหื้อ เฮานั้นเป๋นผู้สร้างเอง เลือกกระทำเอง เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า ตี้พระองค์นั้นตรัสบอกว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน ก็หมายว่าทุกสิ่งทุกอย่าง เฮาต้องเปิ้งตั๋วของเฮาเอง เมื่อเฮามีโอกาสและมีเวลา เมื่อเฮามีพละก๋ำลัง มีสติปัญญาของเฮานั้น ถ้าว่าสติปัญญาของเฮาในมีความคิดเห็นในทางถูกต้องแห่งสัจธรรม ก็จะทำหื้อชีวิตของเฮานั้นมีคุณค่า แต่ถ้าว่ามีสติปัญญาของเฮาไปในทางตี้เสื่อมเสีย มันก็ก่อหื้อเกิดกำว่าเสียเวลาตี้มันผ่านไปนั่นเอง ฉะนั้นคนเฮานั้นรีบขวนขวายหาปัญญาใส่ตั๋วของเฮานั้นเอง นั้นก็หมายเถิงกำว่า อย่างกับโยมป้อโยมแม่ได้ฮับฟังนั้นก็คือเป๋นกำว่าสุตมยปัญญา ปัญญาอันเกิดจากก๋านฟังนั่นเอง จักษุ ถ้าเป๋นทางต๋าก็เป๋นจักษุมยปัญญา ปัญญาอันเกิดจากก๋านมองเห็น นี่ก็เป๋นสิ่งตี้กำว่าปัญญา เป๋นสิ่งตี้คนเฮานั้นควรรีบขวนขวาย ตี้เฮาจะเอามาใส่ตั๋ว และเฮาจะศึกษาความเป๋นมาเป๋นไปของชีวิต ของเฮาตี้มีเวลาจ๋ำกัดอยู่บนโลกใบนี้ และก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า สิ่งตี้มันมีความทุกข์ใจ๋ หรือว่ามีกิเลสต่างๆ นานา สิ่งตี้มันมีกำว่ามลทิน แต่ถ้าว่าเฮามีปัญญาพิจารณาโดยความแยบคายหรือว่าโยโสมนสิการ พิจารณาอย่างถ่องแท้ เฮาก็จะหมดกำว่ามลทินเกิดขึ้น ตลอดจ๋นเถิงสิ่งตี้คนเฮานั้นประพฤติปฏิบัตินั้นเอง โยมป้อโยมแม่ เฮาก็จะหันกั๋นได้ว่าคนเฮานั้นบางครั้งบางคราว ในก๋านทำบุญทำทาน อย่างใดเรียกว่าบุญกุศล บุญกุศล บางคนก็จะหมายเถิงกำว่าเงินตรา เมื่อเฮาทำทานอะหยังไว้มากๆ เฮาจะได้บุญ อันนี้ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า บุญในก๋านหื้อทานมันบ่เต้ากับบุญในก๋านรักษาศีล บุญรักษาศีลบ่เต้ากับบุญก๋านเจริญสมาธิภาวนานั้นเอง ฉะนั้นศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่เฮาก็ลองกึ๊ดว่า บุญอะหยังตี้เลิศล้ำมากตี้สุดตี้พระพุทธองค์นั้นสรรเสริญ นั้นก็คือก๋านประพฤติปฏิบัติเจริญสมาธิวิปัสสนา และก็บุญกุศลตี้เฮาจะหันแหมประก๋านคือบุญรักษาศีล รองจากก๋านเจริญสมาธิภาวนามา แต่บุญก๋านหื้อทานนั้น ถ้าเฮาหื้อทานโดยหวังจื้อเสียง โดยหวังลาภสักการะ ก็จะขาดทุนเรื่อยไป ทำบุญหวังผลประโยชน์จะขาดทุนเรื่อยไป นี่ก็เป๋นสิ่งตี้คนเฮานั้นก็ลองมาตึกตรองลองกึ๊ดพิจารณาดูว่า ต๋อนนี้เฮามีเสบียงตี้เฮาจะออกเดินทางนั้นมากน้อยขนาดไหน เฮาได้ทำอะหยังไว้กับต๋นตั๋วของเฮาพ่อง เฮาได้ทำทาน เฮาได้รักษาศีล เฮาได้เจริญสมาธิภาวนาหรือไม่ นี่แหละก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ โยมป้อโยมแม่เฮาก็ลองมาค้นกึ๊ดพิจารณากั๋นเนาะ วันนี้ก็ได้อู้จ๋ากับโยมป้อโยมแม่พอสมควรในยามค่ำคืน นี้ก็คือตี้ได้อู้จ๋ามานี้ก็คือเป๋นพระดำรัสตี้พระพุทธองค์นั้นตรัสกับหลานนายโคราช ถ้าเฮาอู้หื้อมันเข้าใจ๋ นี้โยมป้อโยมแม่ก็เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า ถ้าคนเฮานั้นประพฤติปฏิบัติ เฮาจะหันได้ว่าภูมิคุ้มป้องกั๋นตั๋วจิตใจ๋ของเฮานั้นก็คือกำว่าสติ สติตั๋วเดียว บ่มีสิ่งอะหยังก็ต๋าม ถ้าเฮามีก๋านเจริญสมาธิภาวนา เฮาจะหันได้ว่าสติมันเกิดขึ้น มันจะเป๋นคอยตี้ว่าเป๋นภูมิคุ้มกั๋น อย่างกับบ่าเดี่ยวนี้ศรัทธาญาติโยมตังหลาย ตี้โควิด 2019 เนี่ย ตี้มันระบาดบ่าเดี่ยวเนี่ย เพราะอะหยังเล่า เพราะเฮาบ่มีภูมิคุ้มป้องกั๋น ว่าถูกบ่ถูกบ่ฮู้เน่อ และก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า เฮาก็จะต้องสร้างภูมิคุ้มป้องกั๋นของเฮาหื้อดี ตี้จะปราศจากโควิดนั้นก็คือ หื้อเฮาใส่แมส และก็เจลล้างมือของเฮา ตี้เฮาทำได้อยู่ในขณะนี้ และเฮานั้นก็หยุดในก๋านเดินทางไปแอ่วหั้นแอ่วนี่ ถ้าบ่มีธุระจ๋ำเป๋น เฮาก็บ่ต้องไป ถ้ามีก๋านธุระจ๋ำเป๋น เฮาก็ไป เพราะว่าเหตุก๋ารณ์มันบ่ปกตินั่นเอง เพราะว่าสิ่งเหล่านี้เฮาบ่หัน กำว่าโรคระบาดหวัดเนี่ย ศรัทธาญาติโยมตังหลาย เฮาก็ลองสังเกตเวลาวัดเปลี่ยนฤดูกาลเนี่ย ถ้าคนใดในบ้านนั้นเป๋น มันก็เกิดอาก๋านติดกั๋นไปทั้งครอบครัวเกิดขึ้น อย่างกับเฮาเมื่อยนะ โยมป้อโยมแม่ เปิ้นฮ้องว่าไข้ ไข้หวัดใหญ่ มันก็ลามไป เมื่อเฮาหายแล้วคนนั้นก็เป๋นต่อ ลามไปลามมา แต่อันนี้มันเป๋นไข้หวัดโควิด 19 โอ้ 2019 มันก็ติดต่อกั๋นรวดเวย มาสายพันธุ์นี้ซ้ำซวกเหีย ศรัทธาญาติโยมตังหลาย เป๋น ถ้ามีพยาธิพยำกับตั๋วก็ต๋ายเวยหำละ แต่คนเฮานั้นทุกสิ่งทุกอย่าง ปัญหาอุปสรรค มันมาเพื่อทดสอบ ชีวิตมาเพื่อทดสอบผู้คนเฮานั้น ว่าเฮาจะมีสร้างภูมิคุ้มกั๋นมากน้อยขนาดไหน ถ้าเฮามองไปแหมมิตินึ่ง เฮาจะหันแล้วว่าต๋อนนี้ภัยธรรมชาติ เหมือนกับว่าธรรมชาตินั้น จะเรียกความสมดุลของบนโลกใบนี้ กลับคืนไปยังตี้เก่า กลับไปคืนไปตี้เก่าอย่างใด ก็คือหมายถึงกับว่า คนเฮานั้นไปไหนยากลำบาก แล้วก็ธรรมชาติมันก็จะฟื้นตั๋วของมันเอง บนดอยก็เขียวชอุ่ม ไปตางทะเลก็หันน้ำ แล้วก็ไปตางน้ำลำคลอง เฮาก็จะหันได้ว่าต้นน้ำใสสะอาด เพราะว่าบ่มีผู้คนไปรุกรานอย่างนี้เป๋นต้น นี้ก็เป๋นสิ่งตี้คนเฮานั้นก็ลองมองหลายๆ มิติ ถ้าเฮามองโควิดเป๋นความทุกข์ และเฮาจงเข้าใจ๋ว่าเฮาจะอยู่กับมันอย่างใด แต่ถ้าว่าเฮามองโควิดเป๋นศัตรู และเฮาจะหันได้ว่าเฮาก็มีความวิตกกังวลกั๋วมันเกิดขึ้นกับตนตั๋วของเฮานั้นเอง ฉะนั้นศรัทธาญาติโยม เฮาก็ลองกึ๊ดว่าเฮาจะอยู่อย่างใดกับมัน นั้นก็หมายถึงกับว่าเฮาจะอยู่กับมัน โดยก๋านตี้เฮานั้นมีสติและปัญญา ใส่แมส หมั่นพกเจลล้างมืออยู่เสมอ นี่โยมป้อโยมแม่ก็ลองเอาไปกึ๊ดพิจารณากั๋นเนาะ และแหมประก๋านนึ่ง ขอเป๋นก๋ำลังใจ๋หื้อกับทหารแนวหน้าก็คือคุณหมอและพยาบาล มันก็คงจะจางหายไปวันใดวันนึ่ง โยมป้อโยมแม่ เอาวันนี้ไว้เพียงเต้าอี้เนาะ ไว้เพียงเต้าอี้ ใผ